అదేంటి పట్టపగలే లైట్లు ఆర్పి టార్చులతో ఏదో వెతుకుతున్నారు, సిఐడి ఇన్వెస్టిగేషనా అనుకుంటున్నారా? కాదండి బాబు, ఇది మన జగిత్యాల అర్బన్ తహసీల్దార్ ఆఫీస్ పరిస్థితి. గంటకు పైగా కరెంట్ లేదు, జనరేటర్ జాడలేదు, కంప్యూటర్లు బంద్, సర్టిఫికేట్ల కోసం వచ్చిన జనం మైండ్ బ్లాక్ అయింది. పాపం ఉద్యోగులు మాత్రం ఏం చేస్తారు? సెల్ ఫోన్ టార్చ్ లైట్ల వెలుగులో ఫైళ్లు వెతుకుతున్నారు. ఒక ప్రభుత్వ కార్యాలయంలో కనీస సౌకర్యాలు, పవర్ బ్యాకప్ లేకపోవడంపై విమర్శలు వెల్లువెత్తుతున్నాయి. వందలాది మంది వచ్చే ఆఫీసులో ఈ పరిస్థితి ఏంటి సారు, కొంచెం కరెంట్ ఇప్పించండి ప్లీజ్ అంటూ వేడుకుంటున్నారు. అధికారులు ఇప్పటికైనా స్పందిస్తారా? Iya,